Chasalo hasteni montri okra Doctor Manik Saha tei hakotorni montri Protima Bhowmik ni yak romwi phiyogwi rwjakha Boxanagar Community Health Center tei Matinagar Primary Health Center ni doglam. Sakham nokni doglam phiyokmani pandao manjakha hasteni sakham bedekni dagiphang Doctor Radha Debbarma, hangkoni DM Biswasri Bino khobwi kubun ojamarok. Sal kolokma jora naisingmani paiwi chasalo khatung khajani bisingtwi phiyogwi rwjakha Boxanagar Community Health Center tei Matinagar Primary Health Center ni doglam. Hasteni montri okra Doctor Manik Saha tei hakotorni montri Protima Bhowmik ni yak romwi phiyogwi rwjakha Boxanagar Community Health Center tei Matinagar Primary Health Center ni doglam. Puilano chati kwthar mwchwngwi Matinagar Primary Health Center ni doglam phiyokmani pandano chengsawi rwkha hakotorni montri Protima Bhowmik. Aboni yagulo phita rawi Matinagar Primary Health Center ni doglamno phiyogwi rwkha hasteni montri okra Doctor Manik Saha. Aboni yagulo Matinagar Primary Health Center no berai naikha pandao manjaknai jotto narwairok. দিয়ে দিব না স্যার, যখন ইনস্টল হইব তখন ওইগুলো কিনে দিব। আইডিএফ দিবেন যেমন আমরা শুনছি স্যার। এটা এখানে একটা বেবি কর্নার, আমরা জাস্ট সিম্বলিক দেখাইতেছি। বেবি কর্নার তৈরি করবো আর কি, স্যার, এটা পারছি না। করলে বাচ্চারা যাতে আইডিএফ ইমিউনাইজেশন খেলনা হয়তো থাকবো, বাচ্চারা ইমিউনাইজেশন ট্রফি টফি দিয়ে রেখে দিব, জাস্ট লাইক এরকম আকার। সবাই জানি মাননীয় প্রধানমন্ত্রীজি কোভিডের সময়ে, ফার্স্ট কোভিড এবং সেকেন্ড কোভিডের সময় গোটা দেশে যে health and wellness centre করার পরামর্শ দিয়েছেন এবং সেই মোতাবেক সব জায়গায় এবং আমাদের স্টেটেও 300-র উপরে health and wellness centre set up করা হয়েছে। এর মধ্যে আমাদের আজকের এই মতিনগর যে health and wellness centre, যেটা 10 শয্যা বিশিষ্ট, সেটা ছয় শয্যা ছিল, এটাকে 10 শয্যা বিশিষ্ট করা হয়েছে এবং যার মধ্যে ইনডোর এবং আউটডোর যত ধরনের ব্যবস্থা, সব ব্যবস্থা রয়েছে। পাশাপাশি এটা একটা পিএইচসি এবং এর মধ্যে ডায়াগনোসিস যে ব্যবস্থা সেটা এবং সবসময় ডাক্তার থাকবে এবং এদিকে প্রত্যেক দিন 100-র কাছাকাছি পেশেন্ট আসে এবং আমাদের গ্রামের যে স্বাস্থ্য পরিষেবাকে ঢেলে সাজানোর জন্য মাননীয় প্রধানমন্ত্রীর যে স্বপ্ন, আয়ুষ্মান ভারতের মাধ্যমে, health and wellness সেন্টারের মাধ্যমে সেটা করা হয়েছে এবং গত কিছুদিন আগে ত্রিপুরা রাজ্যে Matinagar Primary Health Center phiyogwi rwjakmani yagulo Boxanagar Community Health Center o phaiwi sokpaikha hasteni montri okra Doctor Manik Saha. Aro Boxanagar Community Health Center bwskango luajijak Boxanagar Community Health Center ni doglam phiyokjakmani pandano chati kwthar mwchwngwi chengsawi rwkha hasteni montri okra Doctor Manik Saha. Pandao manjakha hasteni sakham bedekni dagiphang Doctor Radha Debbarma, hangkoni DM Biswasri B, Boxanagar Panchayat Somitini Chairman Sanjay Sarkar, lukaham samung khlainai Jasim Uddin, Debrata Bhattacharya tei Kishore Barman no khobwi haphangni kubun ojamarok. দুনিয়ার ডক্টরদের আরো বেশি করে আমরা নিতে পারবো। এর মধ্যে আপনারা জানেন যে বহু ডাক্তার আমাদের সরকার এর মধ্যে বিভিন্ন স্পেশালিটি এবং জেনারেল ডাক্তারকে অ্যাপয়েন্টমেন্ট দেওয়া হয়েছে। আমাদের দুটো মেডিকেল কলেজ এখানে আছে। আমাদের ডেন্টাল কলেজের জন্য আমি ডেন্টাল কলেজের জন্য চেষ্টা চালাচ্ছি, যাতে একটা ডেন্টাল কলেজ এখানে করা যায়, এবং আশা করি সেটাও হবে। কারণ আপনার ভিশন যদি থাকে, তাহলে মিশন মোডেও আমরা চেষ্টা করছি। যেসব ধরুন একটা অ্যাবসেস হয়েছে, সেটা ড্রেন করার জন্য, একটা দাঁত তোলার জন্য অনেকে যায় কলকাতায়, আমি আপনাকে বলছি, এরকমও আছে। তো এর থেকে আমাদের বেরিয়ে আসতে হবে যে সরকার সব দিচ্ছে। এখানে যখন আমি ইনোগ্রেশন করছিলাম, আমাকে বলছিল এখানে বিভিন্ন স্পেশালিস্টের অভাব আছে। তো আমরা দেখছি, আমি আমার সেক্রেটারি মহোদয়ের সাথে কথা বলেছি, আমরা একটা চিন্তা ভাবনা করছি যে স্পেশালিস্টের অভাব আছে ত্রিপুরাতে, কিন্তু এর মধ্যে আমরা ঠিক করেছি যারা যেসব স্পেশালিস্ট অলরেডি রিটায়ারমেন্টে গেছে, তারা কিন্তু অনেকে কাজ করে না, কিন্তু তাদের যে অভিজ্ঞতা, তাদেরকেও আমরা কিন্তু একটা ফিক্সড পে দিয়ে আমরা নেওয়া যায় কিনা, তার জন্য আমরা চিন্তা ভাবনা করছি। Boxanagar Community Health Center ni doglam phiyokmani panda paimani yagulo paithago Community Health Center ni khotol berai naikha hasteni montri okra Doctor Manik Saha tei pandao manjaknai joto naruairok. এখানে একটা বেবি কর্নার, আমরা জাস্ট সিম্বলিক দেখাইতেছি। বেবি কর্নার তৈরি করবো আর কি, তাইলে পারছি না। করলে বাচ্চারা যাতে আইলে ইমিউনাইজেশন খেলনা হয়তো থাকবো, বাচ্চারা ইমিউনাইজেশন টুপি টুপি দিয়ে রেখে দিব, জাস্ট লাইক মাথা। স্যার, এর একটা ইয়ে রাখতে হবে। যখন ম্যাটেরিয়াল বা কিছু ইয়ে হয়ে যায়, আর কেস থেকে যাতে তখন এবার শ্রী রামচন্দ্র রুদ্র মাননীয় প্রধান শিক্ষককে এই সম্বর্ধনা পত্রটি তুলে দেওয়া হলো, তুলে দিলেন। Sunamurani simi Mosrapni kokthum, Chini Khorang.